এক দুই তিনি ক্ল্যাপ পার্সেল মানে ঘর ওসরে লড়া বহুত ডর একটা পার্সেল আছে আঠা প্রডাক্ট কে কি প্রডাক্ট আছে আপনাদের আনবক্সিং করলে গম পাব এই প্রডাক্ট খিনি টোটেল আমি এটা বরপেটা রোড যাবার রেডি হয়ে আছো আয়ান এয়া ডিম্বেদা অরণ্যক ডিপার্টমেন্ট স্টোর খুব সুন্দর অসমীয়া যুবক এজনে খুলিছে তালৈকে আমি গৈ আছো তাত ওপেনিং হব আজি বরপেটা রোড বাদ দিছা মই বরপেটা রোড কি কি কাদে বয়া লাগছে হ্যাঁ কেনে বয়া লাগছে বেশি নো এনে আছে আর হই পেশা উঠছে নাকি পেশা তো সাউরা মই হাই পেশা উঠা পারে তোর হাই হবে পারে লো হবে পারে এটা মেশিন আছে বারো ডিজিটাল মেশিন সাউরা পেশা তো সাইড হবে দিয়া এটা ডিজিটাল মেশিন কিনিছিলো আপনার কেতিয়াবা কি হয় ডিজিটাল মেশিন বিলাক তাৰমানে অলপ ভুল দেখায় ইফালে ইফালে দেখায় বহুত ডিফারেন্স পাইছো মই অন্য কোম্পানি আছিল কিন্তু ইমান এটা ভাল পাইছো এটা চাই দিও কালি চাইছো অলপ ভাই আছিল ফাঁকা ভাঙি দিব লাগে নাকি মাকুচ কালি অলপ কোৱা হৈছে না নহয় নাজানো এনেকুৱা ইউজ কৰিবলৈ কৈছে আৰু এইবাৰ চাতে হাই আছিল অলপ 140 মান আছিল আজি কিমান হয় বা 105 আৰু 63 এইটো দুবাৰ তিনবাৰ চেক কৰোঁ মই তিনবাৰ একবাৰতো বিশ্বাস নহয় এইটো মেচিন অলপ ফল্টি কৰে কালি চাওঁতে হাই আছিল অলপ প্ৰব্লেম কেতিয়াবা হাই বহুত বেছি অকস্মাতে হৈ যায় কেতিয়াবা লো হৈ যায় এইখনে হল আৰণ্যক ডিপাৰ্টমেণ্টেল ষ্ট'ৰ বৰপেটা ৰোড যিখন আজি অপেনিং হব হ্যাঁ এতিয়া ইয়াতে ওপেনিংটো হ'ব আৰণ্য খুব সুন্দৰ এখন ডিপাৰ্টমেণ্টেল ষ্ট'ৰ এয়া আছে মোৰ লগৰে আৰু মই দেখাত ডাঙৰ যেন লাগে কিন্তু একেলগে মোটামুটি মোৰ এবছৰ মানে সৰুৱে এটা পৰিচয়টো দিলে ভাল পাম নমস্কাৰ মোৰ নাম ৰাহুল আলুণ্ডা মোৰ ঘৰ বৰপেটা ৰোডতে মই মানে আৰণ্য ডিপাৰ্টমেণ্টৰ কলি আছোঁ অলিটো যাতে নতে অসম নাতে ৰাইজে মোৰ আশীৰ্বাদ দিয়ে ষ্ট'ৰখনৰ নাম দিছে আৰু বিশেষকৈ আমাৰ অসমীয়া ল'ৰা এজন আহিছে ইমান ধুনীয়া এটা ধৰি লওক ব্যৱসায়ী ক্ষেত্ৰখনত প্ৰথম যাত্ৰা হিচাপত অলপ কিবা বজাৰ কৰোঁ বিশেষকৈ মাৰ কাৰণে কিবা অলপ লৈ যাওঁ খিচমিচ লওঁ প্ৰথম মাৰ খিচমিচ চিচমিচ খাই মাৰ কাৰণে লওঁ এই খিচমিচ ল'লোঁ বুদ্ধি আছে বুদ্ধি আছে বুদ্ধি পাল আছে এই বুদ্ধি লৈ লৈছোঁ দুই পেকেট লৈ লৈছোঁ লৈছোঁ দুই পেকেট ঘৰৰ মানুহে বস্তু নিলে কিনি নিব লাগে হয় নেকি তাৰমানে ঘৰৰ মানুহৰ কাৰণে ডিস্কাউণ্ট নাই তাৰমানে বাহিৰৰ পৰা যিখিনি আমাৰ কাষ্টমাৰ আহে আলহী আহে তেওঁলোকৰ কাৰণে ডিস্কাউণ্ট আছে কিন্তু ঘৰৰ মানুহৰ কাৰণে ডিস্কাউণ্ট নাই এইটো বেয়া কাম কৰিছে কিন্তু
अनुपम लिखा 36 रुपीज कम पा एक लिटार मिठातेल बेलेक् बस्तु आई सो यू बहुत बेसि भाई लगे बर्तन मिठातेल कि दाम जाने मिठातेल एक लिटार लै लो कम पाई बहुत कम आपलो लगभग ज्योति दास बरपेटा उदय घर खूब धुनिया बना से भल लगे मोर फेसबुक पेजर डीपी है थैंक यू सो माच विकास बायन ओके नाम सो विकास आंकी से योर घर बरपेटा रोडते है थैंक यू सो माच दो भल लगे पाए बरपेटा रोडते है आज डांगर चकलेट लैसे मोल नाम Yes, live and lives and blogs खूब धुनिया चेनेल अपना बहुत सब सार्च कर फटो उठा फटोग्राफी कर नाम तो कह दिया दीपज्योति चौधरी दीपज्योति खूब धुनिया फटो उठाए मैं देखिल बिलिंग प्रसेस बिल चल बिलिंग 475 बिल बस्तु भल लगे देखिसे गोटेखि कलचार इतने शोकेस चाहपात चाहपात तुले विहु हम जाति जनगोषीर ये आज जाति जनगोषीर ये गोटेखि ऊरते भातर आयोजन कर मारे क्या कानी फल सल क्या सीधा तीन फुरी गई और भात बनाब लगे भात बनाय दी लगे माये बनम निजे कैसे कि भय लगे गेस सेस ज्वल थाली आसे लोकल चिकेन ब्रयार बी थाली पापर सपर ये आम खाम भात खाई माँस खाले विशेषको तमोल अलखान लगे तमोल खाई स्पेसियल तमोल खुआ दादा स्पेसियल पान तमोल जी खुआ हमें हल पान तमोल तमोल हम से मिठा पान सुपारी और हीरामती मैं तमोल और हीरामती हूँ तमोल पान हीरामती बेलेग एक बस्तु नाखाओ जरा पान तो नाखाओ यहाँ हम आम मरम बरपेटा रोड बरपेटा रोड बरपेटा टाउन और बरपेटा रोड बेलेग बेलेग है बहुते बरपेटा रोड और बरपेटा टाउन एक भाई भात सात खाल गोटेखी भात खुआले घर जाओ बहुत बेसि भल लगे अभिनंदन थे आशा राइजे निश्चय लब इन धुनिया लगा गोटेक मिली धुनिया खुली से भल लगे बाय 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 भिडियो ये आपलोल सै के पासे जो भल पासे भिडियो लाइक कमेंट शेयर सब्सक्राइब करना जो फेसबुक से पेज तो फॉलो करना सो लव यू ऑल थैंक यू सो मच